ఒక్కరి ఓటు హక్కు కల్పించే అనే ఉద్దేశంతో ఎమ్యునేషన్ ఫారం ఎలా నింపాలో కొత్తూరు బీఆర్ఎస్ పార్టీ గ్రామ అధ్యక్షుడు కాకర్ల రాజేందర్ మరియు మార్గనిర్దేశం చేయడం జరిగింది. ఈ కార్యక్రమంలో కొత్తూరు గ్రామ పంచాయతీ కార్యదర్శి జానకిరామ్ గారు, బిఎల్ఓ కన్నోజు మాధవి, జూనియర్ అసిస్టెంట్ రమేష్, జిఆర్ఎస్ ఫీల్డ్ అసిస్టెంట్ అక్కినేపల్లి శ్రీనివాస్, సర్పంచ్ కృష్ణ, మండల సర్పంచ్ కృష్ణ, డిసిసిబి డైరెక్టర్ పొట్టి ఆనంద్ గారు, వార్డు సభ్యులు మరియు గ్రామ ప్రజలు, సిబ్బంది తదితరులు పాల్గొనడం జరిగింది. ఈ సందర్భంగా మాట్లాడుతూ తెలంగాణ రాష్ట్ర వ్యాప్తంగా 3,38,26,228 మంది ఓటర్ల డేటాను వడపోసే ప్రక్రియ అధికారులు చేపట్టారని, ఫోటో, పేరు, అడ్రస్ అన్ని ఓటరు జాబితాలో సక్రమంగా ఉన్నాయో లేదో చెక్ చేసుకోవాలని సూచించారు. మిస్ అయిన జీవోలు సరిదిద్దుకోవాలని సూచించారు. ఎన్నికల సంఘం నెల రోజుల పాటు నిర్వహిస్తున్న ఈ మహాయజ్ఞం ఇంటింటి సర్వేకు సహకరించి ఎన్యుమరేషన్ పత్రాలు పూర్తిగా నింపి ప్రతి ఇంటికి అందించాలని కోరారు. కొత్తూరు గ్రామంలో ప్రతి ఒక్కరి ఓటు హక్కు కల్పించే అనే ఉద్దేశంతో ఎమ్యునేషన్ ఫారం ఎలా నింపాలో కొత్తూరు బీఆర్ఎస్ పార్టీ గ్రామ అధ్యక్షుడు కాకర్ల రాజేందర్ మరియు మార్గనిర్దేశం చేయడం జరిగింది. ఈ కార్యక్రమంలో కొత్తూరు గ్రామ పంచాయతీ కార్యదర్శి జానకిరామ్ గారు, బిఎల్ఓ కన్నోజు మాధవి, జూనియర్ అసిస్టెంట్ రమేష్, జిఆర్ఎస్ ఫీల్డ్ అసిస్టెంట్ అక్కినేపల్లి శ్రీనివాస్, సర్పంచ్ కృష్ణ, మండల సర్పంచ్ కృష్ణ, డిసిసిబి డైరెక్టర్ పొట్టి ఆనంద్ గారు, వార్డు సభ్యులు మరియు గ్రామ ప్రజలు, సిబ్బంది తదితరులు పాల్గొనడం జరిగింది. ఈ సందర్భంగా మాట్లాడుతూ తెలంగాణ రాష్ట్ర వ్యాప్తంగా 3,38,26,228 మంది ఓటర్ల డేటాను వడపోసే ప్రక్రియ అధికారులు చేపట్టారని, ఫోటో, పేరు, అడ్రస్ అన్ని ఓటరు జాబితాలో సక్రమంగా ఉన్నాయో లేదో చెక్ చేసుకోవాలని సూచించారు. మిస్ అయిన జీవోలు సరిదిద్దుకోవాలని సూచించారు. ఎన్నికల సంఘం నెల రోజుల పాటు నిర్వహిస్తున్న ఈ మహాయజ్ఞం ఇంటింటి సర్వేకు సహకరించి ఎన్యుమరేషన్ పత్రాలు పూర్తిగా నింపి ప్రతి ఇంటికి అందించాలని కోరారు.